이제 다른 거 절대 못 씁니다. 키보드 바꿨더니. 이 제품은 자연의 멋과 기술의 조화가 돋보이는 아코 M601 기계식 키보드입니다. 혹시 지루한 타이핑에 실망하셨거나 사용자 지정 기능이 부족해서 불편하셨던 적 있나요? 그렇다면 이 제품이 해결책이 될 수 있습니다. 아코 M601은 아름다운 호두 CNC 가공과 RGB 백라이트를 통해 여러분만의 독특한 타이핑 경험을 가능하게 합니다. 블루투스 5.0, 2.4GHz 무선, USB-C 유선 모드를 지원해 정말 편리하게 사용할 수 있습니다. 이 키보드는 훌륭한 마감 품질과 디자인으로 이미 많은 사람들에게 주목받고 있는데요. 특히 무선 연결과 RGB 백라이트 커스터마이징 기능이 좋은 평가를 받고 있습니다. 세련된 아코 M601로 타이핑 경험을 한 단계 업그레이드 해보세요. 이 제품은 윤지우드 68 키보드입니다. 여러 키보드 중에서도 디자인과 커스터마이즈 기능이 아쉬웠던 분들 많으셨죠? 맥과 윈 사용자 모두에게 딱 맞는 키보드를 찾기란 쉽지 않았습니다. 그런데 윤지우드 68은 고급 호두나무 소재로 만들어져 정말 세련된 디자인을 자랑합니다. 게다가 다양한 RGB 백라이트까지 갖추고 있답니다. 하스업 기능 덕분에 자신에게 맞는 스위치로 쉽게 변경할 수 있어서 아주 편리하고요. 맥과 윈 모드와 호환이 가능해 범용적으로 사용하실 수 있습니다. 사용자들은 이 키보드의 견고한 나무 재질과 아름다운 백라이트가 인상적이라고 많이 말씀하시더라고요. 또 하스업 기능 덕분에 원하는 대로 스위치를 바꿀 수 있어서 더욱 편리하다는 의견도 많습니다. 윤지우드 68호로 디자인과 기능, 두 마리 토끼를 잡아보세요. IT테크 제품 리뷰어입니다. 이 제품은 고급스러움과 편리함을 모두 원하는 분들을 위한 키보드 XVX-MU68 후지웨이브입니다. 이 제품은 트라이 모드로 끊김없이 사용할 수 있으며 핫스왑 기능 덕분에 키보드를 손쉽게 교체하고 설정할 수 있습니다. 월러 솔리드 케이스로 만들어진 이 키보드는 뛰어난 내구성과 고급스러운 외관을 자랑하죠. 유저들은 특히 나무 질감의 마감과 변화 가능한 멀티컬러 백라이트를 극찬하고 있습니다. MU68의 아름다운 디자인과 만족스러운 키감을 직접 체험해보세요.